No sign of sexual assault. It's a cruel murder. తలపైన మల్టిపుల్ హిట్టింగ్స్ ఉన్నాయి. లైక్ హ్యామర్ ఆర్ రాడ్ యూజ్ చేసి ఉంటాడు. స్కల్ అండ్ బ్రెయిన్ టోటల్ డ్యామేజ్ అయింది. విక్టిమ్ చనిపోయాక తలను బాడీ నుండి వేరు చేశాడు. సో చంపినవాడు నార్మల్ పర్సన్ కాదు. హీ ఈజ్ ఎ మాన్స్టర్. ఒక నార్మల్ పర్సన్ ఆవేశంలో చేసే మర్డర్స్కి, ఒక సైకో ఆనందం కోసం చేసే మర్డర్స్కి ఇలాగే తేడా ఉంటుంది. అసలు ఎవరు మేడం వీడు? ఒక్క క్లూ కూడా వదలకుండా ఇంత దారుణంగా చంపేస్తున్నాడు.